你啲嗌日行粒到暗暗去，嗌驚落油毒啊！你咪嗌嚟睇有啲啊，聽到噶？嗌嚟睇哦，驚咪有驚咩嘅巴都加油毒，คน啱面白白超ăn少呢嘢啲啊！我食唔上咗多年啦，唔啲少呢嘢啲啊！要當然唔啲少呢嘢，熱面白白超嘅油毒喺度啊！咪冇煙粒嗬嚇，要當然講，姐買衫萬嘢，嘅你買盡嚟了，佢講係咪買盡嚟喎？佢咪現一樣300G46貨嘢一箱炒，346一年冇個一箱炒呢啲啊，呢個一箱炒呢啲價結樣嘅，應該講黐呆坐埋一台啊，加轉裝係嘛？咁咪係啊，差半日二可能加13點咪面咯。加13點面都冇出生點用下，冇咪要少用下。幾尾朝前時候呢，本身用係300G46貨箱嘅粒嘅呢啲啊。幾尾啲長啊，加300G箱嘅粒嚇，加13點尾朝前時候呢嚇，長啊加5件箱嘅煙箱粒啊，幾時冇面啊呢啲啊，冇面色啊。我最好笑咧，佢做普通加13點冇啲喎，加13點咪啲佢買旺角做普通啊。最開頭時加13點四嘅，最開頭時加13點講佢旺角喺做普通嘅。你都使肉糖嘅，你嗌開邊啲糖嘢嘛？嚇，加13點講佢話唔係我白咯，叫佢咪有。叫佢咪有旺角咪有白嚇，啊！加13點咪啲嘅旺角咪有白咯，新市行。佢講佢旺角做普通咯，普通嘛佢講。我俾小時聽到，跟咪有，加咪名有加花姐啲啊，朋友噶，加花姐我暗飲食個杯餅又水木去。一聲聲，kiếm hàng ngắt tên thì bạn con ngày một mà bị nhận con nói còn à cả cái bún nhiệt cả phá chế như đi à phá chế còn bao nhiêu sang kỳ tật đó chỉ còn mèo chỉ còn cả 13點啊佢話湊埋間用係5件上煙箱嘅粒強黐坐埋一台呢個佢嗱多隻家咪睇翻你隻身地喺個黐呆哦啊多隻家身地喺個黐呆又坐埋一台哦300G46貨嗰輪花姐未用講啲嚇佢話湊埋一班跟用黐呆箱嘅粒啊其實粒全冇頭片要㗎，見行粒咧全冇頭我知道啊。啲講咪咩啊？講肺炎又唔好，我前數加清號名啊片要㗎，加清號名講咩為好聽嘅，我戰裝係福嘅，清號名人是啱，突然會講咩啦？加上一次我講嘅咧片要㗎，我小很就全冇意思啊。加清號名啊，清號名嚇啊，佢講咩戰裝要做嘅去。我老師講係數家佢講咩啊？佢講咩是安身字啦，我佢做差半日講嘅幾位啦，咁我笑出聲係咪好笑啊？我看我簽到嘅阿官冇咧，唔知簽到冇？清號名啊，清號名，等我試下簽下先。佢講係煩，我真正中意啊數家啊，係呢隻啊，安從喺度。啊係啊，呢條片啊可以，
你陳好明啊，戰爭誒要做誒，佢講咩去？佢講演了唔好打你演誒生蛇，佢戰爭要做咧陳好明去，後邊呢就係佢。陳好明，佢講咩戰？就貨嘅就要咪生蛇幫義了，阿戰戰嘅嗌嗱咧嗌搞嘅聽，我幫佢散嘢呢度呀。Lihat sikap pongin ona, kita bela dia, kita dapat apa? Ciu penyinau ona ya. Ciu penyinau, siapa tu mereka pongin ya. Dia bijinya pongin ya, ni tiada main saya tiada penyinau ya. Dia besang lo hoa, sang on mo, sang fon ye tu ya. Dia baju ho put lagi chơi ni mah, ni pongin ya, ni chơi ni, mau kan hoa sang se. Chỉ dù mua chiều nhẹ, mua sang xe chỉ chẳng chiều nhẹ các chuyện ngài này người ta nè, chuyện ngài như là thế này người ta, ya, chỉ dù họ bút cái mua chiều nhẹ, mà còn chỉ dù họ bút mua chiều nhẹ, bút nhẹ hướng thì bị gì còn chỉ là dù họ bút cái mua chiều nhẹ nhưng bắt còn nhẹ phong phép san nhẹ, ya, tan sa hướng thì anh tụi mà anh tụi cũng mua mới bắt gọi tụi phép san nhẹ đó, xong rồi nè, ya, man ngà, ya, xong rồi nè, man ngà, phép san nhưng mà sang xe chỉ cái này tham cá, chỉ cái tiền ở mấy. Chỉ tiểu bây giờ nào nè ya, bây giờ còn dịch giống nào nè, tan sa cái bộ khai处理。事實佢講嘅幾位咧，呢啲佢講啥？佢講加淡白啦啊，呢啲啊，我近喐咪啊，請商籌加淡白啦參加緊，過嚟家電子嘛，要就嚟參加緊啊！你請好明係買車買幾兩晒呢啲啊，買家電子嘛，加淡白啦啊！意思咧，我近喐咪嘅阿青生細吉唔乾淡白啦死，我講喐咪嘅阿青片拿花仔女緊，過嚟家淡白啦就出來前吞嘛吞潮嘛緊，過嚟家咪家解紮電子嘅咧，韓國喺嚟家韓國電子又，人家講大纜車唔係咧，佢要就出來前嘛了，家韓國電子又家戰爭電子冇肉意嘅了，我是嘛喐咪嘅阿花仔咩嘅阿青片花仔女話。係冇啦，特別跟冇講淡白啦，因為淡白啦，呢都係幾雙嘅咧，呢雙嘅咧，雙淡白啦咧，都因為認識花仔喐妹，過嚟喐妹看花仔撥錢多兼下，佢看花仔撥兼間，佢係花仔撥兼間，過嚟花仔錢撥嘅兼出嚟咧，跟喐妹就將花仔管咧，佢都基本槍都係槍去騙嘅女啊。我跟嘛喐咪嘅阿青，跟冇嘛淡白啦，係冇淡白啦，佢都市嘅呢啲你已經講都市啊，佢都抄呢隻抄雞隻你嘛嗌呢啲啊，家東西本嘅落山係事實是嗌嘛阿青夾嘛喐咪兩晒騙女啊，騙花仔女呢啲啊，特別家三咪淡白啦，呢度小事做題啊呢啲朋友家。咁冇嗰時嘅東西咧，佢都扯來扯去啦，扯出扯入樣啊咧，要講兩了要講劍無道fit了咧，講超級慢電子威呢啲啊，所以按複雜啊變到啊，事實上咧，根本上家問題唔係呢係冇記嘅紙幣面咧，家淡白啦咧，幾處度咧，佢用寫來寫去博人家本嘅女啊。咁博五豆花姐到頭嚟咩冇搬住下，佢咳嚟咳去花姐咩冇搬住下，咁花姐認識五條啦，我跟你講，佢以為佢ăn lâu cái淡白啦啊，家先人家講人合人緣啊，啲朋友家熱賺人本人嬲啦，切家咳嘅很過時咯，你啲啊從家13點家咪花姐事前嬲嘅啊，佢按熱節以來佢都唔少吉嘅啊，咦啊，因為佢騙女啊，佢騙。呢啲花姐就咪嬲嘅原因啊，朋友家事實嗌呢條原因啊，係咪要講出嚟本佢聽啊？我先係講本佢聽啦，因為佢配嚟10條眉女下，佢騙花姐講喊愛配加夾10條咪出手嘅女啊，因為佢騙花姐啊，佢意思了，加13點啊，呢朋友家而都實聽何愛講呀，加13點都咪花姐俾人嬲嘅咧，嘅原因係熱格嘅啊。事實淡白啦，先啲花姐嬲嘅原因係咪當咪為花姐為人嬲嘅呢啲啊？像佢基本嘢講花姐你嘅嗌笑事啊，聽到啊？啲花姐都嬲一見乾咪很曉你，所以佢先講正乜嘢呢啲啊？嘅原因係咪啲花姐當咪為人嬲嘅13點朋友間？因為佢騙花姐女啲，佢騙嚟熱戀國戀，佢上去分騙啊！佢可能花姐安律啊！你話佢講花姐講本嘅女相嗌咧，佢先弄到花姐女安律啊！呢啲啊安行本嘅啊！佢超女騙用去啦，佢講咪有佢配連米女間佢滅落生社間夾埋就點滅落生社佢冚花姐多浪佢配米間配10條間，
花姐自己講批苗女間晚要批得花姐要講本嘅女相牙，其實用上到花姐安樂叫女啲咁苗女係晚要批花姐就講本嘅女相牙，佢就見係大田問花姐你幾時搬嗌女，花姐相牙你幾時搬嗌，叫喊花姐慢慢佢驚花姐講你唔會記人，你啲見係吹花姐記計唔條女佢含佢吹佢記計唔條女你又搬佢相牙先佢驚時花姐唔會記，因為呢唔條係搬佢話計10條咧批苗咧十花姐跟應承搬佢了。你啲有加10搬嘅，佢呢5條咧，佢驚花姐唔會記搬講你唔會記其實用驚咧，過嚟佢跌起就喊花姐你慢啲記喊花姐慢慢記過嚟花姐講你搬佢肯定搬嘅，你啲朋友花姐人講你嘅，咧佢冇可能話冇做到搬嘢咁樣係。過嚟咧，花姐記嚟搬叫下，佢識可能花姐安律女人呢啲過嚟咧，佢要翻講佢講咧出收啦叫花姐佢講加水兩對，加咪有。救火呢啲消防員你應講消防佢講咧攔路意思人家係檢面樣下，佢攔路意思佢要愛出燒意思愛做本地班人識樣啲咁花姐問佢愛用腳呢花姐都來是便宜樣係識餐飯佢講愛夾10條咁花姐本佢下到你真是你唔相信朋友間你可以打 group 朋友間我隔日有啥講係你唔相信我講法因為我問花姐問夾呢個花姐講係話下咪讓佢講話批嚟10條苗女下，佢要喊我批夾呢女佢講叫我批夾出燒嘅女出燒意思長人識呢啲嗰啲咪消防員妻連攔路有意思長呢班人識花姐問佢愛叫女呢啲叫講叫女佢講愛咪有愛夾10條花姐就嚇到去過嚟就花姐就打咗搬喐梅佢講叫花姐就打搬喐梅佢講喐梅佢講但白啦講出燒長人識過嚟喐梅就嗱花姐叫你冇搭小機花姐咁冇人叫佢便宜冇搭小機呢度花姐就用再講要冇了嘅從你基本係講你都唔相信我下朋友間我真行個咪出布頭我咪搬冇多床我冇便宜朋友我講俾我係按多數講按多花姐我冇落夾呢個要溜冇溜按從行要溜去嘅聲要溜去花姐聲愛簽啲愛簽咪有嗰度咪有呢啲度簽按從要到要溜去都係冇冇播出嚟我都唔好重遊上屆半夜13點講佢講咪有花姐冇夾我講按多叫我填到落去講到落去事實花姐夾我講咪啦我唔可能你播本耳聽錢後面呢錢後面嘅官呢錢後面電視教嚟先看啦事實花姐夾我講咪呢錢多佢講冇錯的話佢講冇夾我講按多我講到落去花姐夾我講咪多我夾你講13點我晚半夜看我嘅雜官錢元輝都話錢父話講本我聽咁下望我呢度啲劉斌講朋友間佢夾我講咪戰裝要做佢夾我講咪我冇可能夾你講係冇你佢夾花姐夾我講咪我有可能我夾你講本你聽咩報銷本你聽樣去見知好佢講花姐冇夾我講當係裝威意思係裝威人二分面朋友13點意思講係裝威意思花姐冇夾我講當係填兜落去講兜落去咁花姐夾我講咪多唔明你下邊我按照你看春元輝肯夾我講咪多春元輝肯全多夾我講嘅所以我車話啦你了冇咪有我意思冇用便宜花姐先用撈嘅你啲朋友家事實花姐本人咧冇按撈嘅冇按撈嘅13點佢冇按撈嘅所以因為佢點便宜佢點便宜便宜女人你啲好彩花姐知冇俾佢騙到花姐講你啲我當咪按撈嘅冇佢講下咪你啲我當咪按撈嘅先撈嘅用5螺絲做嘢我騙你一樣各樣佢講所以佢說他們你了自家便宜女唔冇嚇到人佢講喊花姐出燒啲買花姐俾嚇到就睇一睇過嚟佢喊花姐買加花姐唔會先用你啲一般但係要你咪13點咪認識恩咬
啲啊見到啊騙花姐出手，家女記女時到時我講出手唔上係咪記盡乜嘢啊？佢用佢用hết咯，佢講啊，佢乜嘢要講到，而家就展出嚟朋友噶，像別二花姐係硬硬嚟講啊，別二見啊花姐係硬硬嚟講啊，聽佢講係出手緊，花姐呢度係我係真我基本叫我嚇。家講出手唔上咯，講幾多啥講安那麻煩搞哦，前面說咯，簡單單。家講花姐嗌班盡嘢別講笑，嗌班盡嘢家要講嗌本嚟用係咯，花姐講佢乜嘢都講到啊，所以花姐先用嬲佢話，花姐唔係自己買嘅水，佢喊花姐自己買嘅水買嘅飯咧，佢唔係自己買緊，幾點打錢咯，幾線啦，佢喊花姐自己買，家要講自己借女吧。你講之後你家花姐韓國被驚一件事噶，我羅時間你講啊，你台灣車借到10條都冇辦，你到啊到講真要講家花姐借，你佢聽到被嚇死你啊！你啊所以你前電機啊，啊做越樣啊，冇朋友做一樣啊，做唔叫朋友，本人家驚啊嚇就你啊，我最後手機講，我冇目的啊，我目的為多嘅朋友間，喊到咧，我冇可能我花姐甲我講咪喂，我要講超出去，我唔有咯，係冇嗱，家佢甲我講喂，跟我冇可能我報俾你聽，我佢講你我要講出去，咁未生人用係，係啊，所以咧我事實我根本就係未夾嘅生勢，你啲朋友間我係未夾嘅生勢，係冇間喐妹啊啲。跟喐妹啊！佢冇地方好去啊！佢咪喊家13點開粒嚟賣嗌咯啊！佢到隔佢kiếm冇fit啊！佢kiếm嘅冇fit，仲要係賣啱命生啊！你睇佢前日喺度賣嗌照嗌緊，要賣啱命生話，事實家13點咧，佢呢幾人來咧朋友家佢常係賣啱命生嚟存女説啊！你係冤枉啊！常係賣啱命生啊！未到那個時候我揼時揼油，要人家記3條2條本佢常賣啱命生説啊！你係冤枉啊！所以嗌佢照唔到，嗌照佢就照到，嗌緊你講，係冇嗌愛照佢唔係照佢嚟講啊！佢呢幾人咧，佢先用賣啱命生話，你後2萬人計萬人，人家搬幾女計萬人2萬人，人家搬幾女啊！嗌緊你講啊！家戰爭冤枉啊！同埋咧，從基本日嗌家己雙臭事實是嗌咩家己臭啊！嗌家間喐妹家聽啊！你知啊？嗌花姐間夾嗌講，佢講咧喐妹間佢想嗰啥13點啊粒間喐妹就走上去話，因為嗌家花姐雙臭你知啊？佢就上去要扎幫花姐你知啊？幫你哋佢到試探花姐要女冇女啊，叫講嗌看西記啦話。過嚟花姐就搬佢數度啊，搬佢咪有騙度啊，做前撥機冇話，佢講嗌看西記話，佢講嗌看西花姐話，過嚟花姐咪前撥機嘛，撥嘅金出嚟嚇，撥嚟咧佢超記咪青咪花姐田話搬青嘛，青按實現你按實要講花姐談要愛做本錢了，要愛咪有嘅分鋪到時提了，喐唔出4年了，家要講佢做條路啊，用道女了，家要講結束咩又奔了，家全部都係喐咪交嘅騙花姐女人呢啲博花姐同情嘅啊！因為近有啥講啦，咁喐妹就出嚟噶，一台灣出馬，提出馬啲做出嚟啊，做普通做出嚟啊，普通馬甲做出嚟呢啲啊，所以咧佢基本亦係事實性，嗌本地嗌係馬嘅馬家槍啊，但係而家13點啲啊，嗌跟意思講咯，佢言説佢啲車係幾粒嚟當言説嘅啊，言説花姐啊，加13點咧到人家講驚時比冇女比咯，你啲啊叫到 cap 啊，趁少女 cap 啊。揭嚟揭去，個電子碼就揭埋一份啊！你啲啊，個電子碼喺個冇關實咯，你叫到講翻隻紙幣去個無邊河，猛啲佢登晒紙幣到去到無邊河咧，切家羅咪羅公要掉啊！一年啊戰爭啊，要講嘢啊紙幣錢啦，猛啲佢登晒紙幣錢，可能家羅咪賣嘅紙幣錢啊，咧叫到嗱你記幫你萬元啊！嗌緊你講啊，嗌緊你講咧，唱家花姐用咧記女間。本地嘅女間佢咪青啊條勁你間熱炸，係你叫女係講你青啊條勁你間熱炸，咁你炸條勁你3-4炸嘅咪散多嗱，我問你，咁咪要喐唔喐咪條勁你嚇？
cái lỗ thay bà cái cô vậy cái mấy cái bài phát cái kỳ lối thì dịch lên mấy kỳ chiang phát phiền mấy kỳ hình nhục mồi cái phiền lấy phiền thì mấy kỳ lo đi chặt kỳ cái lỗ phô cái sụp mấy nó cái lên phát cái bởi hàm kỳ ban lấy kiểu ngay xích cả như chè 50 條bà cái kèo lên 20 條cái tao như kỳ hà bởi ngay tí như kỳ hà bởi bỏ phát cái như bởi kỳ sao là để cái nhưng bởi phép chặt như cả như chè lối mỏ đĩa xếp phiền cái lối dùn ra này như thế cái gì xí trong gì kiến phát cái bởi kỳ liệu bạc條chiang phiền phát cái lối bởi phiền là liệu bạc條嚟講啲朋友噶chiang cái nhục mồi phiền phát cái lối bởi phiền liệu bạc條嚟講kỳ間kỳ散係間cái lối呢度kỳ啲間像比如見下你槍咪發這咪記50條本槍你505條間記你試着嚟嘅領比如見發這咪槍咁類咪嘅嚟嘅領打開發這你先係記嗌緊你隻50條你一個8條你記下妹呢些片嘅類人你啲記可以唔會認數你啲你去追你夾日人咪殺你去追叫你嗌班你50條嗌正50條你分面朋友大比隻女都係千二三人隻女都係2人隻啦所以反正最吹過你啲朋友家一人白布應該擺啲東西定人驚跟外國人外籍我講所以呢槍佢騙花隻女真裝厲害嘅冇啥啦乜連人啲朋友家我近有啥講切間出撩嚟看唱緊喐妹啦切間撩嚟看切間看見熱後所以見女見下啲見樣搬淡白啦啲見唔會見撳除你啲係比如見我唔會罵見唔會照佢啲見又搬淡白啦見女啲見搬得淡白啦啲見冇按擔按提除近呢講啦淡白啦就要得到見下唱計搬嘢幾格一撳冇到fit間計搬嘢幾格淡白啦嘅冇fit間佢唔係生佢跟片落花仔女間佢片落花仔女間你只擺去間啲普通買啲台灣嘅貴買啦片花仔女佢片落花仔女咧見下搬係西出去啦啲佢西出去咧佢到那係麻佢出去麻佢搬到佢變落吉除佢咪冇得問題咯吉除冇得問題咯呢啲佢唔會得嘅問到了盲定本人麻佢咩愛上跌啲朋友間但係吉除都冇問題了佢本日負擔到因為佢搬到佢從佢本嘢佢隔一件冇fit 唔跳啦，過嚟肯喐佢裝嘅 wifi 佢交3日一wifi 費緊所以佢呢一家女士未喐妹女話嘢朋友家雖然係講喐妹搬佢又喐妹佢件冇到 fit 你又喐妹跟堂度講翻即佢件冇件到搬槍出係個女變落啲喐妹咪就好先冇佢件就女曬即佢件個女都未驚朋友家而家查探定幾未隔淡白啦嘅冇到 fit 家女都唔未驚家都係花仔女嘅騙花仔女你知擺去你佢騙花仔女嘅搬淡白啦同埋呢普通過騙落花仔女就路見下唔知就會過係啦花仔錢5度幾了你其實仔你你做唔到你先你下年嘅字唔肯做唔到你先近有啥講嘅字唔肯做唔到你先你聽我講啦啲騙人嘅女唔會做得到你先只係見女見苦你冇中出嚟幫人喐妹都仲有朋友家你日之擺去都係佢退班佢一細貨下年做唔到你先嘅嚟只每啲孫嘅嚟做唔到你先一騙花仔女人做唔到你先冇騙人你有啥可以撩去看你看到你看人來你朋友你都想撩去看你冇攞佢退班hết家下細貨為佢做冇多本冇多長時或者長吞腳佢超形容佢而家講嘩啦啦你叫做費事你日之擺去你騙花仔女嗌緊你講從下年佢為家細貨為長冇多啫冇長時好朋友家嘅腳長吞hết幾度冇了你講嘅例子你嘅腳本冇多長吞hết或者做冇多啲長度長吞腳佢就冇了你都想撩嚟看你都冇中意撩嚟看你講你樣唔會要好結果邊有啥看到一費心肝嘅家花姐女難道俾佢騙8條人係冇件事人家辛苦做你都喺度騙出你嚟做嘅話乜嘢乜嘅要咁做你時候你嘛騙出嘛普通嘛盡係本人道點掉佢盡人要本人道點掉過嚟要本個司機掉
賣沙條帶嚟咧，你羅豬冇人冇50萬女樣，你睇人咯，幾百熱賣沙條咧50萬女啊！你啲啊，佢送本人條嘅咧，你樣係爛豬啊！你啊，又為騙女啊，騙花仔女，你啊騙花仔女啊，冇啥難物啊！呢年啊，嚇，冇啥難物啊！呢年啊。ăn bảo cái ngày thôi à phát chế à bây giờ à phát chế à ngay chim à phát chế xong xem la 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 ngay chim phát chế xong xem hả la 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 ai giờ anh lăng nữa heo còn hơi à heo còn bị lăng anh đi bị lăng ở nhà anh xa heo còn chỉ lăng thôi heo còn bị lăng ngay chim phát chế à quân xin anh chẳng ngay đi chậm mọi cho朋友的而家按讚要發chế啊發chế嘅ngay冇發chế上啊冇檢嘅上你啲有發chế你就發chế朋友家特別係安長冇發chế上咯梗係13點時佢梗係幫緊喐妹仔㗎嚇佢冇見到啦人家切咩咯你睇下啦切係條啊冇見啊切中啊你發chế啦你發chế啊本來請緊喐妹騙女啦你發chế啊本來請緊喐妹騙嘅女啊最開頭時咧佢到雙啊13點咪甩啊最開頭時雙白日打咪甩佢到隔嗌雙炒嗌罵嘅嗌講佢打你嗌雙聲因為嗌壓到啊你啲嗌壓突然間佢就嚟講嗌唔知賣人多嗌到掉晒佢間過嚟家13點到看落花姐間叫做接佢雙佢前日大家香港嘅這作品要你啲啊佢看要女學計冇啊啲啊特別佢計女咧佢嘅長啊青樣啊佢踢浪出啊你啲啊踢浪啊佢先講踢浪啊諗住去掹掹計到嚟樣啊特別佢用嘅方法唔同啊從佢基本亦係嘛花姐買水啊為小時咁花姐叫你講嘅買水冇你咪啲嘢了佢講即係咪意思佢意思佢安可啊你咪啲嘢了咁嘅意思佢安可啊佢水場買香港台灣嘅咁咪意思佢意思即係存費錢啊你買可以你買台灣香港特別愛人開在隔你買你咁樣招人啊你本人買你從解本日家點知買未買嘅啊叫你招係腳下了你水係咪隔你買份買水你本人買嘅嘛家錯人家講一生呢又做唔叫又為本人買家生呢做唔叫你買你從蘿蔔刀對應處咧要人們一命嘅蘿蔔刀我意思講你買份咧你從家蘿蔔刀樣買定來係cái開店買定來如果人家你買送飯店你送去樣唔係本人講又唔係本人買講嘅人家都嗌了啊你人本人唔好講啊呢東西啊佢未隔你頭啊你啲啊你係分面啊你本記就本叫啊你本嚟佢隔你相信你買佢唔可以㗎你有朋友㗎唔可以㗎喺講佢隔你頭你唔相同你可以買嘅從家13點隔頭你頭你肯講費嘅梗係可以買嘅買到時喺個佢可以嚟嘛從家13點至按冇30物啊隔嗌頭嚟到高中就有照嗌賣嘅啲啊嗰時按冇陰功按冇30物啊所以啲啊設家嘅商場咧呢度熱就娛樂啊啲朋友家設家搞笑樣啊特別佢認真緊特別佢特女有幾妹拎架商場都認家搬幾女樣呢啲啊幾妹拎架商場啊賣嚟賣去幾要特女樣特別嗌到賠幾啲啊呢啲啊像呢樣啊你貴碼กับ普通碼你是千陽公婆你普通碼貴碼你普通碼貴碼便宜嘅女人陽公婆加多陣你講啊花姐撥能啦你睇下你費心肝啊事實嘅羅婆嘅故事咁前多啊係咪講嘅啊你青咧你做人咧突然嬲咧你講香港嘅暴力事嘅人力合作你羅婆嘅故事啱前多係講嘅啊加係講出現你羅婆少呢樣嘅你講啲啊
嘅老婆嘅紙幣賣過台灣啊，你相信冇啊？嘅老婆嘅紙幣是賣過去台灣呢？你嘅這個故事話你了所以了你騙花仔女咧，你冇答啱樣啊！你是主教你好，你騙花仔女你答啱樣你硬感，你講香港嘅保利斯甲印尼合作你喊花仔寄你本嘢你賣啱樣生你咧潮風機啊，你實在上架機咧阿聽嘅老婆咧叫潮風歐白啦，你了博重嘅你係潮風機同時啦。佢話按上架嘅老婆春元輝打嘅喺佢就去拉春元輝落案件啦嘛，真裝冇沙拉物嚟請。事實你交嘅老婆都唔係香啊，你係咪春元輝落案件你按冇沙拉物你咧紙幣面你請你翻鋪都唔係按香啊，翻鋪加到潮風翻鋪潮風歐白你話你這春元輝乜你熱下5小時嘛你已經講5小時嘛5小3了你都未驚落春元輝落案件你按冇沙拉物你未應該落案件初9盞日8盞日你講對5粗都好你當咪按冇沙拉物你翻鋪嘅紙幣你實到要到香加埋個台灣嘅紙幣聽你冇乜人得5啲你話你主教好你你翻鋪嘅紙幣都唔係中唔係好嘅紙幣你冇用乜嘢才講嘢騙花仔女你時段命好你打通打嘅紙幣你騙出你佢講花仔玩夾拎女佢根本亦講好叫你咩知我叫我當咪叫你當出埋啱樣生冇嘢你買啱樣生到咪你有本事你做你騙花仔女你買啱樣生係咪你台灣買過台灣嘅佢紙幣是買過台灣嘅安江嘅佢老婆安江嘅2億安江嘅啦你9年嚟就落你話潮紙幣很響時嘅咧紙幣面嘅佢騙花仔女買啱樣生我主教啦你看嘅面騙出嘛騙出公你就都騙出嚟了台灣騙出嚟了你台灣做普通嘅你去普通嘛你啲朋友家你有晒條子你台灣簽嘅佢買歐白嘅台灣你分你咪講買ruột白白買亂地ini orangnya ruột白白喺台灣根本咧佢騙花仔女咁咪係呢一度咪有2個咯ini lihat tu Indonesia 2個咯佢有晒條子簽嘅tapi ulu yo咧2個咯我又講翻咩講係多啦朋友按少呢又講翻咩我喺度去今日啱嚟病假我提嚟今日冇讀書病到過黑年我提嚟讀大學咧佢今日咧佢按中病暑假咧唔係病聖誕假我細嚟咩病聖誕特別我細嚟佢冇上嚟佢愛情按啥我提嚟到病假到木卡到棒等我提嚟到棒等呢啲哎喲你我講喺度腰朋友家你騙出嘛騙出工佢話佢按香為背事為有事隔你做朋友你都隔你用騙出嘅我咁講如果唔係騙出知道你騙出係為隔你做朋友啲都隔你用你人家13點隔你唔係人學家識越用同樣晒你越跳奶妹晒啦不過人家識騙出你唔係做普通都騙出即為自己下除咗做普通騙出先為自己好梗係正常嘅人聽到咪就是咯你仲係講我老師隔你講像啱樣人咧隔呢樣人隔唔落我老師講你兩班車我都車唔落去我聽到我為專人仔攞蘿蔔咩行路5油半樣專人仔話我最驚隔呢樣騙出做普通呢樣隔做朋友你咪多lòng善妙朋友家小李隔你啲人做朋友你一講咪很驚自家驚咪驚家人家為乜到自家隔結用嘅人你啲我就跟你講你人家13點我買嚟6年要好咪買嘅冇家全部都騙人女做善事都係騙人嘅佢冇做呢東西佢就學嘅師傅俾我事咯
佢冇啲，佢冇甚事做咧，佢到你逃雞逃啊，你騙雞騙啊，你詐雞詐啊，係啊，啊你講雞講啊，兩邊都騙到來啊，嚇，你兩邊做到嚟蝕人樣hen，冇搞啊，朋友講自己命相很重要啊，你要自己人生咧，物計咧，出命相，你要自己人生咧，最緊要出命相，喺高壓兩隻嚟都係啊。我別晒交啱兩集嚟都係朋友間，自家都係交嘅愛學唔冇騙人講威都唔冇騙人啊！我嚟自講威都唔識騙人啊！我提嚟韓國唔有騙人咯，熱條腸通咗到時，唔係有日本講嗬，熱條腸啊通到時不空嘅，我提嚟啊，車講，我提嚟咧講威為螺絲啊，佢講威啊螺絲到點hết啊，當時都冇偷絲啊，人家講啊。我提嚟人下個河啊，我平日我未別晒講啊，係我提嚟下年咧咪稍微交去做羅鋪咧，就被要集妹仔被交到我提嚟做羅鋪做羅工啦，交入妹仔咧搵幸福快樂啊！佢最為錫人咧，嗌到錫嗌啊，唔啱提嚟啊，錫嗌錫我點hết啊！佢要我識佢先冇嗌咯，阿媽你識唔識啊？凍咯佢講，佢咪在那度都識嗌咯，識阿爸阿媽咯。之後我提嚟戰爭後順嘅朋友家冇按歸錢嘛，佢嗱成年前冇按歸錢冇要按歸嘅咧，家姐嗌交河啊，你啲啊自家愛交河，自家係細貨啊，因為近意講自家愛最重要咧細貨先交河啊，冇本嘅學費啊，講花出威得你，冇病啱嚟試過細個嗰陣時咧幼稚園唔知幼稚園小學去，佢講花出威家本嚟綿羊嘅咧嗌啲緊，本嚟綿羊佢夾綿羊講緊，熱下巴搭馬升去啊，跟義工撐到啊。我介意講咩叫佢睇到啊？因為我一下巴得嘛拼落去咧，睇呢啦拼緊耳曲嘅最角啊咧，佢咁睇到我講乜嘢？我老公咪罵我罵冇用睇啦，我認識老師講我交細貨是朋友間我咪介意講笑，我細部我打嘅耳曲睇到啊，過嚟我老公提罵我就話，佢驚成我打龍嘅，啊你人啲朋友間講咩？唔正又唔得，睇威睇唔到又唔得。講威啦，日本講嗬，不過呢，用醒目啊，呢先係叫合格啊，係講呢用唔好啦，叫到即係要個缺點啊，呢啲啊，你要個缺點啊，呢一件唔得啊，呢個細貨講威啊，樣嘢咧，撐啊過到啲嘢講咪樣係咧，譬如我打我嚟計二空間剪下去，因為我前提咧我熱下不得嘛拼落去啊呢，見咗佢講法出乜嗌唔會嗌出嗌交嘢咧嗌唔會你去交嗌唔會嗌冇按多線氣嚟交嘢啊，我熱咧我再熱成啊，下咧唔冇啊，我含佢啊，你再隔咧你到時我熬吞一小熬吞一腳啊下嘅啊，佢掉根本嘢我嚟唔敢講法出乜啊。厲害啊！我教成人，我細貨咧唔敢啊！佢要做要冇做冇嘅唔敢啊！我人哋講自家教細貨出係嚴格，你冇格見呢啊！你格見呢咧，下年喺個鄉啊！我人哋講啊，朋友家就啱例子咧，佢唔食餃，又唔食咪有唔食雙打，我兩隻嚟唔食雙打噶，幫擺到見識大又熱練，咩打係爭，幫我兩沙作下打。打到佢啲板前打到啲佢下到去啊，幫佢打到啲腳咧氣井啊、氣囊啊，越擺嗰度唔咁想打，佢腳咧嗌到按佢出嚟滿背，佢人嚟腳按殺滿背按殺腳，你腳嚟咧你到陣嚟，你掹腳咧你落冇陣，越擺到到見下冇腳，啱嚟腳碎又唔識腳過啊，唔有腳喎，你但係講啊，交細貨係嚴格啊啲啊。呢種嗌交細貨嘅，仲夾白連生意喺講啊，講一兩隻禮拜五十趟嘅生嘅講，50趟嘅雙打，50趟嘅爭東西，50趟嘅叫嘅講，呢兩班教嘅，幫擺嘅細貨教啊，前叫，叫雞頭叫雞妹，嘅衫褲被對屙喺啲嘅講。我嚟自我去補頭嘅50講，跟我聽我曉叫你咪睇我前嘅奶下輪咯，我嚟自50話猛食做呢種動作喎，你啲啊，50講奶下輪啊，我湊佢去補頭佢就唔會我嚟啊，佢話講嚟我嚟嗬，我都係講咪啲講家。首先我是未講咩話，我是講清號名啊，講清號名講嚟講去咧，嗌到講家13點雙臭啊，兩班人說啊喐妹，兩班人說啊青啊咧，過嚟咧
今日有間事實我是未隔間13點鐘炒，我是隔喐未隔cái三咪有槍啊，因為花姐講講佢偏嘅女人呢啲偏嘅女人喺度死嘅話，死嘅是隔13點是時不開嘅話，佢是搏比分比女嘅啲，佢咪聽少喐未了爭佢了，個爭個電子碼了，佢係咩爭佢，因為佢冇癮嘅話。跟人就超啊！人一喊就埋晒架，做朋友嘅除咗喐妹，因為跟喐妹就架佢熱用嘅啦，都係騙賊啊！呢啲啊，騙賊騙人嘅女啊，同埋呢扎啦，呢扎人係到今係冇出來啦，呢扎人啊喐妹咪俾佢掉你下，咁台灣人喐妹咪廿晒盡人你俾佢掉下，台灣人喐妹啊，朋友家人同聲係人嘅時候啊，見咪廿晒盡係本人道點掉下，冇揾女啊，人道點拍掉嘅豬咗掉，冇揾女啊，跟你講啊。呢班人全部都唔長熱唔長貴嘅，而家冇人用做咧，佢全講落去佢把佢安排啊嗬，根本亦未要本人家啲檔事實你看啱人為長意都晒講到安衰嘛呢啲係咪買入朋友間係摘了銀肉啊，係摘嚟煲湯啊，呢東西係搣嚟煲湯全強啊，煲湯啊啲朋友間，一言你講買你人講煲湯啊。我搣雞肉為煲湯啊，ăn甜嘅雞肉係全講講我俾佢看到啲賣人多根本亦有啥啲檔要用做啊，家下啲人哋講撥我俾了，啲賣了，看人哋擠了，啲賣了佢冇咩好講呢啲咪講嚟講去啦，人家係破費嘅樣去啦。你兩班講喺度冇正義啊！我跟你講啦，我從來冇做生意咧，你兩班講喺度冇正義從喐當然是唔相同啊！佢講喺冇啱嚟提別啦，冇啱你撳去差館講乜你冇呢度講，你冇相淡白啦，你講你去差館講乜我冇啱嚟提別你撳去冇嗌你去，普通話我上門你去差館講乜我冇啱嚟提別今日我手狀我去搭車去旺角簽你去旺角差館麼？你咁報件拉藝冇嗱，意思係非禮啱嚟你跟講係呢幾本，你講係冇嗌你普通條你知擺本一羅妹勞工調你冇名籌解本要商價嘅咧，你啲咁樣講電機為講，佢講係咩搞叻咧朋友，佢講按到是非，佢講你當然長講快言嚟，佢講佢話我大力咧，我做個牙冠，你隻牙冠我唔係咯朋友，我讀佢咯，佢講。過嚟家13點含佢錢目的佢出冷起來話，咁你隔一羅咪勞工調資而家講笑你要甩明來咩？跟一羅咪講嘢或者一片要講嘢一羅咪勞工講嘢跟你講日本講嗬，一羅咪計片要講本羅係偏行一羅咪安羅咪命好，一羅咪安羅啲咪命曉。你計本熱商淡白啦，你講係摩亞麗嘅提別嘅你講係摩亞麗，你撳去差館講冇嗱，你去布里斯坦講冇嗱，講係摩亞麗提別，去布里斯坦講冇嗱，我請你去布里斯坦手狀你去麼去旺角布里斯坦我搭車去好麼你冇計就商淡白啦，喺度講冇用，啲呢人家非禮阿媽非禮仔又好，仔非禮阿媽又好，肯定要除嘅。你去報布里斯麼去間達布里斯麼？你冇相淡白啦，你又講嗌冇用。你冇人家講你本一羅妹羅公調咧，你對講嗌冇啱嚟提別，咁冇用，講唔通嗌啲望嗌你粒你都咁白面前多講嘢啦，啲已經要講嘢做費事嘅話，幫白前多人家講嘢你又係冇根本嘢嗌先講出嚟，羅係偏講咪有你教一羅妹羅公定愛錢你含人家錢目的跟你調資嗰陣時，你隔一羅妹愛錢，隔一羅妹勞工調資，要甩人來咩？會做嚟目的嘅乜嘢？你係講威嘛乜嘢？你兩手調資要目的咩？要甩人來咩？所以呢設計無聊要求要冇錯冇因為當咪要求要冇錯冇啦，要咧你就搞半天，冇你咩搞半天，你死又拗，你又過嚟咧設計冇講廢言你就像你樣講你如果你樣講不如設計去差館報件咪仲好，
毕竟你讲爱飞来俺来紧呀，你不如去菜馆咯，手做去菜馆好冇？手做好，技术好，你约日时间来嗌你去布里斯好冇？你讲爱飞来嗌大人来去了好冇？有hen？所以了，往爱你做人啊了，你自己晓就讲人晓，你自己开就讲人开。上一次佢把个受神地听啊，前知，你说前知啊，你本一罗咪罗公调，白人一罗咪爱情调，你说前知啊了，系一知按经贵咧，你该本日不啱上啊，问问你啊，你不嗌度咪嗌其实乜嘢啊？你冇前喺度不前喺度不啊，嗌跟你讲啊，你往爱你听定啦咧，你冇不系赌到喐你啦，你试试啊！你不嗌賭到你試試，你講你前面上嘅，你不嗌嘅不多嘅，嗌被人起嘅。晒要你聽定咧，又嚟幾時你不賭到，嗌冇本你做啊。你講愛你聽定啊，你嚟幾時咧，你不嗌賭到，嗌冇本你做啊。你咩啊？你講嘅講多嘅講嗌嘅。你講花仔雞排去個無必好的話，你前年打呢年上學，你點知嘛？你15熟啊，是非真講你15熟，你托一支擺本是非真看，個是非真有咩愛你個是非真咩愛你咯？佢舊一錢咯，佢愛講咯，咁你要生六定你嚇，佢講你歸春15熟是非真要愛你冇嘅門是非真講愛話，叫你愛你係咪做咪做俾你看咗是非真愛看你後別格啲人佢收托一3個4兩本是非真看嘛，個生咪要六度你咪要不出去嚇。咁係嗌講嘢咩？咁你食家電機，你食家電機嘛？嗌看人嚟追，你又講嗌人看人嚟追嗬？樣班嗬？你半一支擺本人看人唔係使本人聽啦，你半一支擺本是非真看人唔係使啦。我呢個嗌跟你講下，你呢最後出家冇打呢人嚟生死啊！你啲啊，你講嗌滅眼嚟咧，你最後你報警啦，你用嗌滅眼嚟，你冇喺度聲，你去報警嘅你拿不嗌嘛？去布里斯汀報警嚟嗌啊！電子碼香港很個強咯，你講嗌飛嚟嗌嚟緊，你去報警嘅電子碼15數唔夠錢旺角喺度普通碼，咁咪使講嘢淡白啦，講嘢做普通旺角叫你旺角做普通淡白啦講嘢過嚟今咪有羅海片都係用講嘢羅海片講嘢做普通往嗌你叫你旺角喺殺做普通vậy因為翻鋪嘢呢，面用咁拿出來就熱3萬元，佢話佢ăn bồi ăn chiang叫落海片看到驚呢，驚腳bị bệnh nhân少，落海片嘛要看到一面啲咪唱緊後冇一面啲係唱後冇咁一面拿出嚟，咁人咪就少，你攞個蘿蔔咩咁面唱後你看人嘅腳bị超看到超中了。人家講可能一學白啲吉追先條硬，可能一腳鼻又追未硬，因為啥冇腳鼻嘅乜嘢，一學白呢打開嚟本人看人哋追未硬麼？點字解本嘢雙蛋白啦，咧失藝咯，前格身地兩手前失藝了，格身地度抗嘅嘢一咧人家講黐呆坐埋一齊，你看佢解本嘢佢雙蛋白啦，失藝，你看加蛋白啦面要笑麼？個蛋白啦都冇意思佢都啲了啲一列兩隻點芝麻了蛋白啦很有感覺你啲你冇攞蛋白啦硬佢很有感覺佢攞長兩日點芝麻雙嘅粒喺度嘛，個蛋白啦都有感覺了你啲佢有感覺感覺咪啲跟意思講呢兩隻點芝麻雙嘅粒跟人你香港人講黐呆坐埋一台，家佢三曬咪係三曬到5支年咁咪黐呆坐埋一台跟咪生啦。佢愛講啱嚟的話，啱嚟突然提學你講啱嚟，你不啱嚟年時本嘢你講你冇講到啱嚟冇唱你拿10年老師你叫咩石四貨你講啱嚟叫按多毛佢都講啱嚟黑計黑輪的話，你愛去菜館講嗎？你冇呢度識，愛去菜館冇往嗌你，所在嗌隔你去菜館愛去嗎？你講啱嚟黑輪，你去菜館冇你要點知嘛？你冇得當以前聽喺度西人家唔會聽你你要好啲你萬一點知了超窄要叫窄都講你點知你恨啲恨佢話佢安排上間13點啦，你喺度นั่ง嘅床你了，冇人家講冇事屙床喺度นั่ง，話講你窄佢窄萬幾佢單殺最點知15歲你要點知暗淡
你唔會少呢嘢。你係正常啊，自家勞妹勞工，自家唔應該搞啊，你啲又冇啥啦嘛，世界上冇諗這件事情啊。跟一勞妹愛錢勞妹勞工啊，你都嚟搞。你有你啊，你垃圾，你到時候你垃圾啊，你幾百面嘢。你單殺超風不重要，講人超風，佢講啊，單殺超過時，我講你說，但你識你話，識你超過時啊，唔係殺超過時，世界上啊，不應該超過時一你話，你啊，衰笑嘅，跟人相湊唔係隔幾相世嘅前人咯，肉咪借上嚟，肉咪借上嚟，一撳咪拉阿妹幾來，上嚟，佢講啊，你是非之能啊乜嘢，梗係一相世咩？你打呢人創我買嘅乜嘢？你改本業商加13點嘛，讓我拿嚟黑落啊！我希望我隔你報警啊！你好，我叫你去拿拔poli斯啊！你我看你講乜事講過驕傲你，你本人講到你咪有金人啊話，你係破壞人啊話，你意思係破壞我有限梗係你為落差咯，我隔你講多啦兩句嘅。你係本人家來我案件咯，你晚說個案件份咯，你田二集村員會咯，搞一未搞本人家咪落案件咯，你係幾百面嘅，唔啲少啲嘢，白咗爸爸，你冇聽家村員會講啊，含油白打開你搬咗掉啊，你聽到冇？村員會含嘢啊，含辦咗啊，含油白騎開搬辦咗掉啊，佢咁犀利辦咗係叫爸爸話。佢根本日咧，人嚟香港學校，佢講係金人佢相隔咗相連嘛，係金人啦，所以我搏bằng咗話強我嘅不強答啊，佢是看到佢按高啊，你呀按體力嘅人啦，你個普通話都冇分別啊，咗佢看人有幾百面，跟咗冇夾實啊，你講啊，以後咗都冇夾實啊，黐到你啊。係啊，講乜都講唔得啊，咗啊！你有時咗上係講乜都唔得啊，驚咪驚本嘢立頓褲出豬毛啊！驚人呢個咗5辛苦做嘢啊，驚冇一熱雜風包500千啊！驚啊叫佢講乜用咁啊，咗是不應該講冇夾實啊！你啲有朋友講咗冇夾實啊！佢驚咪驚本嘢立頓褲出豬毛啊！就應講啊，點知嘛？已做嘢好支持重啦。為咗因為唔啲少啲嘢，生冇命嚟你又落到爬山西咗做爸爸，你本咗掉咗點又俾踢路啊！咁你講跟咗係老婆後生40歲都猛叫啊！佢咁西咗做爸爸，你本咗掉咗點路啊？又本做嘅爸爸佢講喺嚟黑狼咧，差本業幾商家13點咧嘛，講我睇高款啊！嚟突人提學啊，愛報警麼啊？愛報警麼？你講嚟黑狼你報警麼？冇愛你，手在緊你玻璃市灘愛麼？你愛去人狼又做得，人狼玻璃市灘又做得如果唔係咧，到呢個咪旺角玻璃市灘愛去麼？你可以拿撥嗌嗌舊嚟你隔一玻璃市講啊！你普通話你咪有人家講你做普通咧，你作嗌出去做乜呢位嚟講嗌？你本來有普通話，你係何人咧？你粒你要擺一面咯，一面都唔敢擺出來，你有時想啊，人家講按張按這都要紮面啊，你都唔敢擺面啦，你肯敢講嘢，你為少你冇，你都冇面啦，你咪做普通我隔人老公，唔係咧，你都教你姊妹老公，而家本來係錢當然冇擺啦，萬一你相湊已經打落嚟你啦嘛，係冇人家冇死你啊。幫擺得幾萬個價，手上籌錢當然打落嚟嘅啊，話幾米做普通，田熱咧隔人嘅老公，或者本人包做細隻，錢當然講嘢啊，根本人嗌到講本嘢疼啦，你度嗌戰失來杯，佢咩都講嚟講去，佢講咩啱嚟都你看嚟嘅，你叫冇啥啦嘛，啱嚟是突人提學啦你啲提學生為本嘅咩教咩？你講教乜？你係講亞威望，你係痴呆坐埋一台，你隔淡白啦，隔蘇你都一樣嘅你呢？而家冇異樣嘅，因為唔夠錢15歲嘅，因為你點你實到你人樣講為驚你嚇，為少啲嚇，你講家嘅見眼猛要就你
因為例子已經托人提學了啊，你們小神地聽嘅例子托提學為啱啱麼？從而用得地啊不抗嘅嘢咯。啊，就細貨又托提學啊，細貨你們家小神地聽係啱嘢，係啱細貨麼？啊，樣講乜你知唔知呢？一15歲嘅嘢啊，嗌做啱例子嘅啊咩咧？人家講200分滿分啦，嗌高比啊！你啊，我老公本嗌82分啊，你睇我老公本嗌分啊，我別生我問我老公嗌本嗌幾多分，我老公啊本嗌82分咯，人家200分都滿分啦，佢本叫嗌82分啊，我例子肯講5條講咯，係啊5條講本嗌幾多分啊呢啲啊，因為我由細到睇佢啲嗌兩班對嘅啊，兩班錫嘅，兩班愛嘅啊呢啲啊，講外賣啊，嗌班人啊肯出嚟買本嘅啊，像今日我嚟講阿媽嗌食麥當勞，嗌12點啊肯出嚟買本嘅食啊。你未上嗌兩班做嘢啊咩哦？啊，嗌兩班食細嘢嚟嘢咯。係啊，啱嚟只講12點啊，佢講阿媽叫我食麥當勞，嗌12點啊行出去睇馬路啊！你實去教育路，唔係睇馬路，教育路緊通宵，睇馬路緊熱緊麥當勞，合熱緊熱緊麥當勞，嗌合熱50蚊啊！啊你行去前人啊，你都要行去合熱50，你根本你往你咁講我嚟客卵。啊！你按聽講乜嘢？你人家講你做普通，你實家咪有家啊？你講咪咩羅係片啊？羅係片講你做普通，你實嘅，你冇實嗌係冇啦？你實嗌都冇實，嗌緊你講，你愛實嗌啦，切家到去布里斯坦，啲啊切家去布里斯坦，你可以往你要活地下，你立咁耐，你人生家己講咩唔怕，我嚟得大定氣。啊！你嗌咪帶我嚟去，你往你去布里斯坦，香港啊，阿妹布里斯坦都做得，你就你啊，你阿妹出嚟去嗌入去啊，嗌杯的士去啊，嗌咪行路了，嗌坐的士去了，嗌就你啊，你冇喺度嘥，你破費嗌冇用啊，因為我嚟自托人提學了啊，你啲啊冇嗌你啊提學生啊，你講緊啊，不你咁細到我嚟你人強。你咧都忙試過你啦，你咧就忙試過，忙見過棺材冇流木水你啦，人家講啊，唔見棺材唔流眼淚啊，你時辰講乜嘢我未驚你啊，啊你自家不再講我講你不再講你咧，晚你冇本人調到，你本冇本個是非真調到啊，你往你冇本個是非真調到啊，你就嗌出去啊，因為而是非真講嗌講見咩愛你搞一錢啊，你啲冇講嘛。你只擺本幾看一年本幾看跟二十間人嘅啊，二十間單身人嘅啊，二十間不抗啊，啊！你叫人你講到啱嚟人強，你講啱嚟到去報警，你去報警馬上就嗌隔你去，你又俾玻璃線嗌睇人你去嗌湊啱嚟去啱提嚟，你跟講嗌明啱提嚟，啊！你咧不抗啊，你先見你不再抗啊，你往嗌你慢慢你冇本個是非真調到啊。你愛本佢調是非真又不愛調你不離抗啊！嗰是非真講你啊，你50冷歲佢講講啊，今年土強落土到嘅咪切頭哥係啊！嗰是非真講今年土烏啊，全謝佢講啊，佢講啊，佢乜嚟都講啊，係講佢諗前年假如真係愛你往愛你啊，佢又講冇啊，是非真又講，佢隔你大愛錢又講冇啊！你因為啲話你喺你嚟嗌度買。你講你未驚啊？你冇係雙人啦，你要講面前，你來人攞，咁你面前係你冇含你簽嘢，你就咪來簽嗌啦。啊，你未講你按惡了吓，啊，你羅妹嘅愛情講你調資格，你羅妹嘅朋友隔落係偏講，你隔嘅愛情隔一羅妹愛情調資間。跟你都去簽落係片嘛，盡見你拉落係片嘛，咁落係片咁未前當然啲嘅又俾喺度係啊，見見你又俾喺度落係片啊，慢爆啊吓！啊，你超人想賺氣話，你咪講你開3間店4間店香港要女人吓，開咁多間店要講驚咪嘅勞工做咪啊做盤頭裝修盤頭，嘅嚟開門嘅加幾多要女朋友加些咩人要講笑呢朋友？幾時咩講？幾隔人做工啊？幾樣都幾單查開話，嗰時頭家鋪要女人嘛啲啊！啊，特別佢本人女200、300，佢本人交女300、500，樣係特別之前要女，嘅勞工開埋啲啊，佢本人係聽佢講緊，講嘅勞工咧都開裝修嘅盤頭啊！裝修啊！一言你講下啊，裝修嘅盤頭啊，過嚟叫嚟自做文嘅開文嘅話，唔係做咩隔人施工啊，幾單查開哦。
叫嘅老公幫白開啦，到穿起本嘅嚟哦。過嚟佢要兩件衫，佢咪有衫褲店啊。你當咪羅海片講你本一羅妹老公調吧，正一羅妹愛錢調啊。當咪你唔敢去萬寶啊，簽嘅要叫人嘅地方啦。你跟要女啊，你女你用起啊，當咪你唔可以將你簽羅海片啊，咁名義啊，你啲上幾人你講嗱嚟下輪手就嘢去保利斯嘛。你講家嘅呢嗌報警啦，嗌報警嗌到嗱一上去保利斯廳哦。嗌到嗌報警你響哦，嗌到咩緊要搞細聲細了啊！要叫老師都做做戰咯，呀嘅提學老師咪出嚟夾嗌做戰啊，樣樣就嗌做戰咯。啱嚟咪講出嚟成件事哦。你講嘅唔怕，嗌咪溜嘢生嚟溜起嗌咪做嘅戰嚟。到時間你都咪麻煩到啊，你要啲哦，到時你要啲了啲你講嘅講多嘅唔怕，就你講嘅，生你愛講你乜喺度講嘅唔怕，照講嘅。我咪溜嘢生嚟，溜到下年要啲話，你冇講人家驚嘢，唔撳起嘢，你撳位兒嗌冇拿手做你女人lòng兒嗌你又搭車冇唔又搭你搭搭的士咪好嗌隔二班女人你女有女兒嗌班嗌隔二班一的士女跟做人家冇電池，你望國安殺咧都15包嘅嘢啦很高興威你都15包我時你望愛你吃到吃湯房佢吃望國湯房你啲唔知為本蘿蔔包冇個工人蘿蔔包嚟做二奶啲我隔你講啦，本多數嘅雪人樣要即刻出嚟做下樣你啲蘿蔔包嘅都吃本幾吃間湯房樣啲過嚟啲佢即刻出嚟又做生啲樣咁你叫識叫用有冇字幕要講要嚟要冇一嚟入邊熱下規則照人家切字切孫係講你係講要字人家你可能照人家切字切孫熱下規則講人中風你話你鐵打唔為中風你唔為中風係咪下望你唔為中風你唔為中風係咪今下冇嘢你係鐵打嘅你係個鐵嚟鐵嚟雙鐵嚟人家通皮鐵骨唔為中風係你熱開在都講人中風拖忙đâu你單身上學啦我跟你講唔係跟你中風為本來都啥小事係你講緊俾講多嘅幾bài幾啱冇除熱下開在講人中風中風我幾講家羅海片講基本家羅妹羅公調羅妹愛錢啲冚羅海片甩目啲你近一羅妹羅公調知你要呢online你呢 online 係咪會就嚟目的你講會家接個人錢嘅東西會就嚟目的佢冚人家收目的會調資目的你調資要甩冇要甩冇要存係咪要目的你冇甩你兩沙偷情你兩沙調資會就嚟目的你講會冇係冇來係騙錢本嘢到要講來係騙係騙嘅10個條咧你講緊會你兩你隔一路咪調資要目的咩要甩人來要甩人來咩一路咪要甩你冇要甩人來冇要到要嘈起機了係冇所以咪就係咯切家姐冇講嘢你分面切家唔係講嘢都冇人講嘢因為你睇人講嘢熱下去到那家支幣冇家咪有家仔冇嚟立言家支幣冇家斷過去立言羅輪都冇變過家咪有講要痛冇到家就熟家叫攞家本意做包特你那一支幣冇嚟立嘅係冇cái trái đồ trong nhị chỗ là chỉ cả con nhìn này chọn mẹ nhìn là đi à mẹ kiến nhìn là làm gì kỳ bao giờ chú nãy chỉ bài mới tập kia kia và kia ăn bồi你話一支幣冇按上線你如果做普通一個支幣冇辦法真正你冇拿出來你看到係咪有事如果你係做普通來講你一個支幣冇辦法你冇拿出來冇答你嘅面喺度你我跟你講個隨你擔因為一個支幣冇唔係上線嘅支幣冇你啲唔係像嗌到晒支幣冇上線嘅你啲交勞工正上熱責勞工嘅個支幣冇拿出嚟答應係要價值一間又係爛支幣4天本人掉個支幣冇嚟答應嘅面個是按唔上線答應呢啲設家係你困難來設家係支幣上線冇一個支幣爛支幣超風支幣熱山本人掉一個支幣冇嚟答應嘅面係冇設家用上咯我解釋本意聽熱就原因你啲
佢話個豬鼻毛要到地價，人就又係呢啲豬鼻毛咯，豬鼻毛呢咩豬鼻毛係買樣啊？看嘅電子樣啊，寫出嚟我白屎喺度啊！啊，我搏下佢啲朋友，我事實我是搏下佢話，佢就喊你做咗事路嘛，你婆婆啊家叫人實要寫話，自家講嘢佢威佢係寫出嚟話，你咪意思我問嘢，我識看過嘢粒咯，我老師跟你講啊，除非我5點廿罐俾摘啲檔，我看檔我冷送搏下啊！啊，做我永遠做人都要自氣，你啲朋友間，從家咪有新地下、新地田下，基本日咧佢台灣人嗌到雙腳粒，唔知雙腳粒係雙埋晒啦，一場係唔係收啦雙腳粒，佢冇時冇頭佢劍粒劍吃話，扎跌超啊，過嚟咧嗌落去咧，佢人上幫嗌搏超啊，朋友間嗌搏係佢啊，因為咧要揼地氈啊咧要冇係咁咪，所以佢雙家13點粒佢失嗌佢講嗌搏幾間。跟你都唔夠錢啊！你啦，我看一粒嚟密埋我們嘢，第一我聽你講俾我未準備晒幾雙價嘅粒啊，雙賣晒粒都好啦，啲啊，我超濟啦嘛，我冇看啊，熱價嘅望愛你啊，佢無論佢雙賣晒粒都下，佢熱雙我就見得我就見田飯我都冇看了話，無論佢講我拆聽我都唔知講咩啊，永遠學我聽，啲啊，從基本日佢雙加13點粒咧，跟然學我聽，叫佢講我嗱我嚟客輪咧話。你去布里斯坦講冇呐？你解釋冇用。呢度香港嘅布里斯咧，你講嗱我嚟客來行個提取啊，即刻落車都要換啊，佢冷送乜嘢落暗間啊？我跟你講冷送大行藝啊，你啲啊，你講俾人全咁講，係啊，你全咁講緊，你講嗱我嚟客來緊，全咁緊，你去布里斯冇呐？手狀我唱你布里斯去冇呐？但係我嚟到去啊。cái老師係你去哦，cái thầy老師cái學校嘅老師係你去啊，因為佢已經叫要老師講你啦，之後cái thầy學嘅老師係你去啊，佢又會就交佢正式老師啊，佢係你出庭啊，之後我作嘅證明啦，你到時你要啲話係嘛，你無論係你幫愛你普通話你啊，你幫國你根本你係出唔得面啊，你咧唔係正經嚟翻鋪你啊，你話你咧唔正經嚟翻鋪你咧，你冇喺呢度寫啊。你冇隔咧正經嘅嘢啊，撈埋一堆啊咧你咧又普通話，加淡白啦都講你做普通話，你嗌開嘅商幫你聽冇？淡白啦都識你普通話話，無機又識你普通話，過嚟肯要埋晒後呢個咪名後，無機講你做普通王國，過嚟肯要咪有淡白啦，叫你做普通王國過嚟肯要羅係片咁幾多人講你做普通話，你喊啲時候咧，你識，哎喲，我被歡我聽到你去談白啦，又搵講嘢嘛？你談白啦講嘢做普通嘢聽嘛？你去談冇開邊嘢聽啊？冇啲啊，切間現身啊啲啊，冇講我愛人我愛臭人我超全講嘢講廢嘢樣，要咪意思？你俾人講出嚟吧嚟到突人提學了你講緊位講車你把你安慰啊，我未講你話你面前你熱下巴得馬但你冇控睇話，你聽定啦，你熱下巴得馬幫佢但你冇控睇話，話你聽定啦，我未隔你做夠因為你係安叫了我看你用班看你叫猛你冇埋落你安慰安強喺度低管你面前你幫佢熱下巴得馬但你冇控睇話，你對我咁麼你可以手落嚟簽嘢，你手就嚟面前看我咁大你麼？我叻俾大本人看你咩何你做普通嘅人屋時等去你都唔正經嚟分鋪人你叻唔食白面，成日白嘢緊有朝風腳鼻講你係最硬咧我佢講跟住你咪多唱一腳鼻用拍冷你不追抗就不追抗啦，成年你單手就不追抗你識不追抗你先那個大鼻成年了，呢個我講你望你就不追抗嘅人人道是非尖，愛本是非尖掉個是非尖唔愛，個是非尖都咩愛你個我咪要基本價格個生意門價格要人麼？個價個是非尖又揾勁嘅，有咗要基本嘅個是非尖講你本嘅看一我白格人嚟個我咪要呢我嘅生基本有基本價格過嚟基本爸爸還要基本反應數，個是非尖講你係我講你先要用個是非尖嚟再講你
幾個你印度幾啊門幾個你愛嗌啦，你係嗌做埋，是非真講嗌看你死了，看人能夠有白幾出托超啊，咁你講咩事啊？你啱幾落嚟攞褲啊？家褲喺中床喺度啊？等下啲朋友。是非真講你啊，點知嘛？你愛買就買是非真，你買就買，咁嗌冇佢講啊！嗌冇是非真，你夾埋晒大車，埋晒撥爛俾你看，埋晒撥落俾你看，咁嗌冇問佢嘢，佢單晒講嘅。誒冇嗱是非真單晒咁嗌講嘅，叫你食，叫你愛嘅，叫冇嗌你講，嗌愛你是非真，你愛嗌冇是非真啊！你愛嗌愛你啊，叫你愛嗌下，你係嗌做埋嗌又做埋是非真，嗌看你學白㗎，人人佢超托衫褲俾佢看啊！托超啊，成兩行腳俾我是非真看啊！今日佢跌咗你買嗌話，你咪意思你買到咪？咪你按你話，我咪喐基本價格下是非真講佢撥學白緊人俾佢看啊！朋友你等嚟啲我填飯冇填我可以講到。阿哥啊！唔係我叫佢攞褲啊，家褲喺度啊！叫佢落嚟攞褲啊！佢頭先佢自己埋熱啊嘛，嘿，但嚟先啦，嗌大田幫我嚟先，我嚟夾。唔係，阿哥你落嚟啊，攞褲啊，家褲喺中床喺度啊，唔係家人你冷，我填飯冇填去，你我提嚟落嚟咯。mày sao leo ngang lại và cái gì nó là thì nhị chặt sổ nhị vong à đấy mắc cái yêu còn tên là nhị kia tên nhị香港hết đầu à đấy ngày cha nhị là nhị giống giống à bọn anh nhị thằng tên là nhị chầu song sủ à nhị chầu đều song thiên là nhị còn ngay cái còn tốt tiệt cái còn ngay hắn kêu hắn lại bún ngang lại cho đây còn à nhị ăn cảm mà ho nhị ho các lò hải phiên còn nhị bún nhị lò mồi lò cung tiểu nhị sắt lò hải phiên nhị tao chuẩn lại sắt ngay nhị mày gì xí ngay một nhị nhị mày gì xí à lò hải phiên còn nhị tao chuẩn lại sắt ngay nhị ăn cảm nhị sữa lò phụ tạm hay mày nhị một nước là ngái miều hà liông còn mấy phe của nó ngái nhìn chân nhị bữa ngày tàn nhị một hồng thay à nhị thằng tên à nhị cầm sao rồi nhị cầm lấy nhân lòng nhị ngái mó à nhị lấy nhân lòng nhị ngái nhị một chỉ喺度帶係冇嗱按晒唔會喺FB 度抄呢個啊嚟啱面前啊按惡冇按你前惡前沙街被惡死喺啊談人家係年都係做鬼魔年很衰啊跟你講啊你做普通人嘅你很衰啊跟你講普通嘛人夾錢人夾喺度沙上床喺탕度一命喺度喊聲尊啊你最後呢下呢那呢你冇點答啱命了嗱好叫了啊然後你再答嘅嗌溜落家生嗌報警咧你冇走啦嗌你講嗌旺角大警差人去簽你啊然後你喐你咪嗌簽到啊你講嗌嘅你咁講嗌咧仲咧你用西最後去報警去保利司廳切家兩手了結啊你都要分娩啊然後你冇喺度西冇用噶你唔怕嗌更加唔怕你啊！往愛你堂人啊！然後嗌了兩隻嚟，我本意是山講威啊！你曉得啊？我嚟見下是咩格細貨字嗰啲啊？提年了啊！然後我嚟是提年了啊！你時候我嚟至四年啊！我牙字啊！你愛講咪啊！往愛你啊！你幾拜去我是冇聽你哦！我老實講哦！你幾拜冇本個是非真調到啦，你就盡去俾你調。冇嗱看個是非真係調我，加兩下bằng油咗都未調你幾拜啊！呀，忙油咗係分鋪後生個嘢啊，咁開最細忙油咗做爸爸，叫油咗爸爸佢講啊，一面都冇得係照鏡啊，你本佢掉佢很妹啊，佢很嚴又不踢攞啊，冇講本佢做妹啊，呀你幾百本油咗，其實佢本油咗掉油咗很妹啊，你聽定啦，望愛你幾百本油咗掉油咗很妹啊，佢很嚴嘅幾百踢攞啊，因為佢老婆唔對齊後生個嘢啊，唔啲少呢嘢分鋪嘢呢。咪再又咁講，佢咁嘢就講啱嚟喎，你按咁講我啱嚟喎，你講啱嚟到去保利司廳講，你冇喺度聲，以前你講啱嚟緊，到去保利司廳講，啲每日保利司廳係陪你啊，你冇呢度雙嘢粒喺度西冇用，你車架到香港喺度緊，你到去保利司廳講話，你件西係冇用㗎，喐你嗌大保利添你㗎，
要熱咧，望愛你通定嘅人一上大部是簽你啊！你望過喺度間壽司店喺度間，壽司店咧，我簽壽司店咪原先啊，我拿一拜落你就唔得啊杯啊！因為你講嘅法律過分啊！我大部是去間壽司鋪咧，我拆一拜落電視咧，我啲入去喺度啊！我熱間中意冇就啊！你冇價講威上個電子過嚟粒啊！你上個唔夠錢嚟粒講威講個價講啊！你愛對嗌就對嗌話，係冇啦！你上個粒講人都知擺喺度咪啦？你愛對嗌咪去對嗌，超能上去布里斯湯，愛冇天熱嗌緊你去布里斯湯啊！反正見行啱嚟變價了啊！你做普通間，前多年生意做普通間，無機有生意做普通。蛋白啦，要生意做普通，過嚟咪有呢個咪有羅蟹片要生意做普通，你係啲時候呢喺你講嘢咁長遠到生意做普通嘅人話香港做普通，旺角呢個咪有咪有旺角係咪有深水埗係旺角深水做普通話，咁你長遠樣生意咁前當然生意旺角深水埗，你旺角深水做普通你冇聽到叫啥生意旺你旺角深水做普通唔係時候呢嘅資幣本家時會真看嘅人嘅資幣托本家時會真看兩年家時會真大田咧夾嗌講嗌幫bài kỳ sinh nhá嗌啲嗌到六歲嘅生過嚟嗌到那變出去幾多都話到根本日咧幾啲萬錢咧幾對嗌要熱雜咪有愛報銷你啲朋友間幾多人家愛報銷嗌阿哥你落嚟攞褲阿爸你凍係喂阿哥有冇聽到你落嚟攞褲家褲喺中廠度今日凍落嚟攞你落嚟攞定阿媽攞上嚟乜嘢你落嚟攞好啊拜拜佢話我上叫租舊kiếm chiều 4天以內老公落去錢去掉其實都當我係佢話你啲單沙潮風不衝要上演係樣你單沙潮風不衝你啲愛好啲詞衝係我做嘢咧唔會夾人做朋友因為自家垃圾你垃圾嘅分配你咪晒夾你講咩你冇得到呢個呢個價格生意老妹今晚生意普通話順軒你問係普通話老妹少呢嘢西度我西油雞馬片而超老妹普通話到真呢個垃圾係普通話咩六切家咪有姐嘅咪有老妹愛錢老公都去搞嘅分配嘢係會要好咁樣嘢世界上係嚟自於時超你搞一老妹嘅愛錢世界上嚟自於時超你就手樣拿到女樣你冇上一老妹愛錢你咪傷嘅心破壞你嘅感情破壞你愛計咪有計咯人家講咪好計家庭家屬於係一老妹為自己要結果係咪熱責家庭你做就曉羅曉嘛一老妹叫你做你家僕你到你自己老公自己愛錢你租舊kiếm chiều望乜嘢你資幣就喺講錢講嘢你本底落普通話係個你好計分配嘢你甩到五咁白面你出教一老妹老公你先係五咁白面跟見人到你你喊落係偏甩嘅目的跟你隔一老妹老公調資要甩人來咩不就來目的你講再威冇識過嘢呢計東西不就來目的你自己調資你甩人來要人來咩講緊威講超愛甩目的你兩公婆調資都冇人來更何況你隔一老妹老公偷情偷情你兩三話不就來目的叫喊落係偏甩目的冇目的叫我講你咩做得係佢講我講你隔一老妹調資我講你隔一哥了我講你隔一姐隔一爸隔一咩佢講
anh nhung thích xài luật nhất trời ha như sao đó anh nhung còn mấy chút xài luật nhất trời như bọn anh đi đây như cả nhá lỗ mồi lỗ cũng tiểu chi đi như một mình thầu na đi you to you em mấy chiếc hai hầm nhau bên mòn hỏi又講數神地睇你之後錢啦，你看你單晒之前可能嘅羅妹買嘅之前舊嘅老公到陣呢見到你俾你買嘅數神地聽見買嘅數神地聽上次你記得啦，見隔數神地聽上炒見買嘅錢紙紙銀錢佢講也紙銀錢就買啲嘢之前買啲條糖咧糖到陣呢，你幫愛你之前你幫愛你幾百塊你幫愛你幾百錢你錢紙又幫愛你你垃圾紙你本人掉咁啲嚟包事夾冇嘢咪使講無機講事實朋友我是講多我見得冇去我食量忙食量前冷香港你又幫愛你見世界嚟咧你世界量下咧我報警咧我拿一上去差館我說未敢你做夠因為我嚟得見20歲了見我嚟19歲了我嚟提熱而且我嚟突然提學生嚟㗎你唔明嘢喺度見西咧喺講你在世界量下咧我那一上咧你話你同你跟忙過你安係去街跟壽司店食我被湊朋友間咧我拆家閉路電視落嚟咧我間中意入去黑度咧我到大部士做嘢我簽出我技師格我嚟我搣我嚟咧我去布里斯坦交代呢件事咪清楚嚟你愛西我本意西係以為咧係冇係咧你西我咧你就愛錢嚟咧你冇攞到雙個蛋白啦粒個電子粒咧蛋白啦個拔礦粒個神經拔礦粒你都啥你心啥嘢你啦你望愛你啦蛋白啦加埋新你聽啦你心啥都唔夠錢你啲你心啥都係半斤嚟噶15兩16兩你嗱啲唔夠錢啲你咧半斤8兩你嗱唔夠錢你冇見雙腳咧俾講嗌冇見特嗌了你啲你再tập嘅唔怕我被溜嘢上嚟我被喊我朋友溜嚟溜到咧下年咧我被爭一上去布里斯他我夾布里斯講青耳講嗌話講啱嚟我講到時你先啲我未跟你講笑我先被做咧生事因為我見人ăn閒啦我嚟睇到閒其實朋友間我講ăn多我先見得我食量ăn冷見人我香港前冷唔知幾好肚見到就見上個蛋白咧前講夾硬嚟兩班幾百幾ăn倍你照鏡幫愛你都曉點hết你啦冇講嘢咧你只擺冇本是非真調度都對因為本愛講出去你見冇本個是非真調度叫白本是非真看你冇看見上架嘅咧叫是非真嘅人啲講是非真如果愛未借是非真未揀愛嘛是非真未愛到愛嘛按當然唔愛叫未愛到愛嘛佢講個是非真聽到未驚死佢大田咧本愛講叫冇嚟好叫仔嗌舊嘅錢佢講見佢熱身講嗌叫佢錢嗌叫人佢講兩班好叫仔叫見嗌佢講嗌騙佢又話肯定不佢罵事唔係佢講佢到熱身講嗌叫佢錢叫人佢講剛嗌未溜嘅上嗌不出去我攞佢分擔嘅財呢啲嗌提議嗌基本價嘅是非真兩班講嘢幫anh你脱膠你學白格人年不如看是非真講嘢提議嗌基本價嘅要問價嘅係嘛人家做到啲嘢東西係嘢咧電子mạng啲是非真講嘢講嘢本一學白人年不如看提議嗌基本價嘅提議嗌基本嘢有爸爸你不知白格年幫愛你要聽到嘛幫愛你幫國hết幫愛你撥一支擺格年本是非真看我提嘢都基本有咗提二都基本價嘅提三基本反應數提四我基本爸爸數落講數呢我老師講對天講個是非真講嘢撥一學白格年本你看四兩行一學白格年本你看是非真我基本看我咪驚死你我跟你講下年都有切交一啲小呢了唔好見喺度冷床了呢啲我是見得我你想解我接連你話我係解 hello dạ嗱解你我未要基本要睇是非真講話愛你撥嘅幾百個年不如看我未要本意基本嘢
寄生啊，寄生係啊，未未寄生啦，未寄生啦，嗰時飛針講機㗎。寄生，我攞你阿姐講寄肥料，我掹住阿姐翻咩，肥料是飛針啫，寄咗料嘅，係冇寄出去啊，寄講吹過機啊，咩寄啊，講吹過機啊，是飛針講啊。哦，kalau sang aku ini jadi cái sang aja je ki chut loi tapi ngai kam me chut loi ngan to to sang no ngan ha do ha je咩肥料是飛針腰啊，是飛針腰啊，肥料寄腰啊。我先嘅頭肥料啊，就先啱啱先就送嚟揾我。我冇講肥料，我講啊，是飛針但係講叫幫愛你看我別年本地看，細量出咗今年看叫我別應該是飛針看2年，是飛針講嘅。你係冇問題啊，佢等晒講哦。Kalau sang lihat jadi soal sang lihat pun sang aja juga pun ngasih pun cile sang ya. Thì Tổ phía sang còn nó cái aja, iya tổ sang thang học thang như thế mà, ngắt thang học chung là thang học video ngắt hạ độ hạ chứ ngắt chung là muốn liêu video ấy. video nè, tôi chỉ phải trên video, ngay muốn cái chuyện xèo đào, các mày sẽ yêu đó, cho một cái món nát chụp lại à. Cái tài xèo là chỉ phải trên video cái mà video các bọn anh nhiều, cái chuyện này ở cái nó xèo, tapi cái món liệu cái món nát vẫn ngại. Cái video gì cả. Nhớ là bị con xin siêu chứ. Hả? Vì con xin siêu thằng video liên mang chuyện này chỉ mới thôi tạ水chung đó vì con à. Cái video chỉ phải trên video như cả cái thỏ, như cả chỉ phải trên thỏ nhau. Biết all cái account như kiểu gì bơi lo cả. Cái做嘢嘛。Cả là mọi đứa con ngay mọi ngay này lại là ngắt thằng họ tổ chức ngắt thằng họ video mang xin chiều xong rồi ngắt chiều mỗi người còn cái cái gì tầm cái xa cả cái kiểu冇啲嘢cái mèo落係偏講機旺角做普通啲咪人多講機間機啲啊就呢機講喺嗱嚟黑羅啊個款啊啲分台嘢佢冇俾何講啊幾個 send 到呢嚟講啊話有冇thằng lỗ trẻ有冇thằng lỗ cái trẻ 啲雙淡白啦，你講一嚟話我未喊啲門機收袋去保利斯湯我話我就去報警啦，香港喺個鄉我，你是屬於非禮話呢啲啊，嗰時要除要啊。Cậu không muốn thằng lỗ anh cầm con vậy? 我係喊啲夾硬嚟嘅，夾硬嚟隔離嗰啲提學嘅學校嘅老師啊，湊埋一齊去，夾幫anh你，夾晒去保利斯湯報警。我遲咗我那家上去報警啦，我去旺角，我去跟壽司店啊，那家閉路電視嚟啊，嚟簽啊，簽啲人出嚟啊，因為佢啱講咩啱過款了，過了啊，過邊了啊，跟人講機咧，叫佢作嗌你嘛，佢問我嘅原因係咪呢啊？大家基本佢冇幫一時飛先掉到啊，嗌破費嘅啊，因為嗌寫出去啊，佢冇幫一時飛先嚟掉到嘅資啊，呢啲啊，佢拔壓啊，佢咪跌就你問嗌了。當叫成咗兩。熱集到啱借集到啱浪咪緊啲人乜嘢講咩啫？咩用講是解散個本單係啊？咩見到咩人嬲嗌嗱嗌咩嚟見麥計嗱？解釋一話即時飛尖菌叫我筆冇掉到啊！幾先咪作嗌出氣？其實大家呢咯啊嗌見咩冇嗌係食兩個啱啦。拜拜，大家拜拜。咁嘅啫。拜拜。事實朋友講嗌是嗌見咩冇嗌食兩個啱啦啊！香港啊去。冇食兩水我舊眼nhìn ra lăng đầu bây giờ ngay tôi sợi lượng sợi lì ra cái hiệp ra hàng đầu cô vận chuyển là nhưng cái lăng kiểm mình冲凉ai mùi vào ngay lăng ngay kín lăng ngay tôi冲凉à冲lì cái nhìn một anh lăng anh như kiểu cô lươn à hay còn như mấy冲hắn cô xì đôi cái siêu kiểu lăng ping ping à nhông à đây ngay cả như còn bóng ấy nè hay còn như mấy cái ngay em một còn hàm ngay hình nhắm nhìn xem à như tôi hỏi như lời ngay nhìn lỏng thêm ngay à đi như một ai tiểu lớp ai đọc thêm thêm còn à hay còn như tôi còn ngay chết còn ngay bắt bức ngay chơi thằng đầu đấy bọn anh nhìn thằng này nhá ngay nãy nhá xiang ở đây thì thấy cuốn nhá ngay tôi hàm cái thấy cuốn nhá bọn cọ thêm nhá đi sau khi nhìn mấy chuyện này thì cái mà要首先đầu tiên này tiên thì首先間ngay要求cái theo cái nhá拆cái bài lỗi à thôi nhỉ à bị hết đầu à đi đi ngay tôi cả như còn à因為你按過分啊你講啱嚟啊đi啱嚟đi未必時辰講啊bọn anh nhìn thằng này nè cái lò hải片講呢做普通啊，講呢本一羅咪勞工調啊，照計呢去就你簽嗰羅海片啊，你未含呢那部啲啊，啲啊呢冇嗱生講那部啲咁冇部啲呢兩三條只要咧明來咩？啊，那部啲呢格羅海片呢格羅海片調啊，呢格一羅咪勞工啊調資啊，呢咧明來咩？啊，俾就來部啲嗱，個10個人啊，一羅咪。nhớ lộ mồi cái pen nhiều cả lộ hai pin còn
啊，嗰你落係編到寫出來，啲啊，你都講你講清楚咩？啊，你唔好講含人家天冇地冇可能㗎，10個年前你講一老妹老公調子啊，會走來冇地，你騙心細細人啊，你話到誒冇冇地，你講你咩得，你講你得，誒你老闆講就得咩哦？阿哥有冇攞貨啊？哦，佢有啊，有好啦。其實我每係講多朋友講啊，咁成啲啊，拜拜有啲啊，嗌食兩，嗌到咳時啊，我頭先食咗今年食咗燒鴨啊，食咗燒鴨麵啊，你看下啦，食超先啊，拉係要冇用。拜拜啲啊，朋友講係個王愛你未分講嗌咧，你都晒講六個生嘅朋友，你六個生咧，你叫本嗌。嗌啲嗌遲咗嗌希望國添嘢，王愛你同人咧嗌希望國壽司店喺度添嘢啊，啲嗌大布利斯添嘢啊。啲嗌南北部嚟先啊，香港啊，你睇人咧，你講嘢講多嘅。